กลับมาสู่รายการมือที่มองไม่เห็นครับอาจารย์ครับมาช่วงนี้ก่อนที่จะเข้าสู่สาระหลักของช่วงนี้ครับเช่นเคยฮะมีอะไรมาให้ดูเหมือนกันสาระเสริมสาระเสริม อาจารย์ชอบเล่นฟุตบอลไหมก็ชอบทั้งเล่นทั้งดูเลยนะครับอาจารย์ชอบตำแหน่งไหนฮะก็จริงๆก็กองกลางก็โอเคครับแต่เนื่องจากไม่เล่นบ่อยเท่าไหร่รายการเราเนี่ยมือที่มองไม่เห็นครับจะเอาชีวิตของผู้รักษาประตูมาให้ดูชีวิตเพราะว่าผู้รักษาประตูต้องใช้มือไงใช่ใช่ใช่เป็นมือที่ต้องมองเห็นด้วยครับแต่ในคลิปนี้ผู้รักษาประตูชะตากรรมคนนี้เนี่ยสุดยอดจริงๆครับคือมือเนี่ยไม่จำเป็นต้องใช้เลยอ่ะโอ้โหแล้วชีวิตรันทดมากน่าสงสารมากเหรอครับเขาเวรกรรมอะไรของเขาก็ไม่รู้แต่เขากลายเป็นฮีโร่ไม่ต้องใช้มือในการทำหน้าที่เป็นผู้รักษาประตูเอ้ยปกติผู้รักษาประตูนี่ต้องใช้มือเป็นหลักเลยนะต้องใช้มือเป็นหลักครับแล้วเจอกับกองหน้าฉกาจฉกาจทั้งนั้นเลยอ่ะใช่ต่อสู้เรื่องการยิงลูกโทษกันโอ้โหเดี๋ยวเราไปดูคลิปนี้นะฮะดูครับดูก่อนเดี๋ยวกลับมาคุยกันครับเชิญฮะWelcome back to our coverage of the game of the year between Yale and North Carolina. If you're just joining us, we have witnessed an unbelievably well-fought match tonight, and it's come down to penalty kicks. Peterson for Yale, taking the first approach. Oh, spectacular! North Carolina's goalkeeper Richards just let one in past him now, so now the burden rests on Yale's Scott Sterling. Here he comes, nerves of steel that man, dealing with more pressure now than a submarine. Indeed. Oh, the crowd showing some appreciation.Johnson places the ball on the spot, getting ready. That man literally has a cannon for a leg. Yes, he does. Here he goes, winding up for the shot, and... Oh! The cannon has fired and hit Sterling directly to the face. We clocked that at a stunning 116 kilometers per hour. Now that's a lot of miles per hour. Little chance that man's nose is not broken right now. Oh, indeed. Now, Sterling getting checked out for that one. Spectacular save, though, but sadly, he's not out of the woods yet. On his feet now, a bit shaken. But not Sterling. This crowd absolutely loves this man. And Sterling's teammates welcome him back a hero for now. Yale's up again for the second attempt, looking to make it 2-0. He approaches the ball with some determination. Here he goes. Oh, it's high and wide, way off target. Yes, apparently he thought he was kicking a field goal. Wrong kind of football, I'd say. Good show. Back now to Scott Sterling. He looks a bit worse for wear, but ready for round two. And Shaw takes a moment. Here he goes with the approach. Oh! Sterling with a fantastic dive. The ball flies straight through his hands and once again strikes him straight in the schnoz. And let's see it again on the old instant replay. Oh, every excruciating detail captured in HD perfection. Clocked at 129 kilometers per hour. Yeah, Sterling does not look well. Two wonderful saves and two definite concussions. They may replace him at this point. He's done all he can. Yes, as his trainer takes him off the field like a mustached lion dragging a gazelle through the Serengeti. Adieu, Scott Sterling. Adieu. Yale now with their third PK. Richens is in the goal, bouncing like an infant girl. The crowd holds their breath as he goes in. Here it comes! Oh! Very anticlimactic. Let's see who they got to replace Scott. Scott Sterling is back! He's still in the game! Oh my! And he's taking a very odd tactic now. Seems to be curling up to protect his face. Not exactly a recommended technique, but here it goes. Wait, no, no. Lampert needs to tie his shoe. Oh, and that's why you do a double knot, kids. Sterling, still waiting for the kick to happen. He's probably wondering when. Oh! Sweet butter crumpet! My God! The ball drills Sterling right in the face! That man's nose must be absolutely devastated! He's gonna look like a witch that blew her broom into her nose and then crashed into a hammer! I hardly even care about this attempt! Let's go back to Scott Sterling! The man! The myth! The legend! Three perfect blocks by Sterling and his cat-like face reflexes! Absolutely incredible! Though I must say, Sterling does not look well at all. Well, you know football players like to add a bit of drama, don't they? They're gonna take him out? No, wait! They brought him a chair! Oh, a bold move by the manager! Baines sets up for the fourth attempt! And this, frankly, is a gimme! He literally just has to kick it anywhere except where Sterling is sitting. There is no possible way that North Carolina can mess up this shot. Oh! 158 kilometers per hour! This man can do no wrong! Look at him beg for mercy when it's mercy that should be begging for him! He has looked death in the eye and said, take your best shot!
to which Death replies by punching him in the face over and over and over again. If Yale makes this final shot, it's all over. But no! Oh, he misses, which means we're going to Scott Sterling! His face is like a brick wall. A brick wall that can feel pain and cries a lot. But where's Sterling? Oh, he seems to be crawling away from the goal. What is he doing? He's throwing away the bat. Oh! Sterling has done the impossible! I can't believe it! Look at that! He played it just right! What incredible instincts to crawl away from the goal like that! And his teammates rush the field, happy as a lark as they slide in! A Bernini sculpture of a finish. As his teammates carry him off on the stretcher of glory, we thank you for sharing this absolutely heart-stopping finish. Scott Sterling and his face of steel have won it all. สกอตสกอตสกอตชื่อสกอตมือที่มองไม่เห็นของผู้สถาปนิกคือมือเขาไม่ได้ใช้เลยนะสกอตเนี่ยผมดูแล้วมือไม่ได้ใช้เลยตาไหลจ้าอันนี้มาจากท็อปซ็อกเกอร์ชุดเอาเอเวอร์สตูดิโอซีเป็นคนผลิตโอเคครับฮาให้เครดิตเขาด้วยแต่ว่าฮาจริงๆนะโดยเฉพาะจังหวะที่โดนหัวเนี่ยผมว่าแม่ทุกคนนี้ลุ้นไปตามๆกันครับแล้วสุดท้ายชนะชนะเป็นไอ้ลูกเลยสุดท้ายมือที่มองไม่เห็นชนะขาดมาครับเอาเรื่องที่เราจะคุยกันต่อเนี่ยนะครับเป็นชะตากรรมของข้าราชการซึ่งรายได้น้อยทีนี้จะชั้นผู้น้อยชั้นผู้น้อยนะครับข้าราชการถ้าเกิดว่ามีเงินดาวเงินเดือนเนี่ยต่ำกว่า 10,000 บาทมีเงินเดือนต่ำกว่า 12,000 เงี้ยครับถ้าไปอยู่ในเมืองที่มีค่าครองชีพแพงๆเนี่ยอยู่ยากนะอาจารย์ค่าอันไหนจะค่าเดินทางนะครับค่าที่อยู่ค่าอาหารการกินครับ3อย่างนี้เนี่ยยังไม่นับพวกค่าโทรศัพท์ค่าจิปาถะครับผมว่ายากครับแต่ว่ามติครม.ล่าสุดเมื่อการประชุมครั้งที่แล้วเนี่ยมีมติครม.อนุมัตินะครับให้เพิ่มเงินค่าครองชีพนะครับเขาเรียกว่าปรับเงินเพิ่มการครองชีพนี่ให้กับข้าราชการที่มีรายได้น้อยอ่ะนะครับคนที่มีเงินเดือนรวมค่าเงินค่าครองชีพอะไรพวกนี้มีไม่ถึง 10,000 เนี่ยให้ปรับขึ้นมาเป็น 10,000 เลยคือเติมไปให้จนมีรายได้ 10,000 ต่อเดือนใคร 7,500 ก็เติมไปใคร 8,500 ก็เติมไปให้ครบ 10,000 ให้ครบ 10,000 นะครับรวมไปถึงคนที่มีเงินเดือนเนี่ยไม่เกิน 12,000 เดิมนะฮะเดิมไม่เกิน 12,000 เนี่ยก็ให้อีกแต่เดิมเนี่ยมีเงินค่าของชีพพิเศษเนี่ย 1,500 เติมอีก500เป็น 2,000 บาท 2,000 อันนี้สำหรับชั้นผู้น้อยใช่ครับแล้วชั้นกลางก็จะมีปรับเพิ่มเป็นอัตรากันขึ้นไปโดยหลักก็คือจะมีข้าราชการและก็ลูกจ้างได้ประโยชน์เนี่ยประมาณเกือบ 400,000 รายตรงนี้จะมองไงฮะก็จริงก็ถือว่าเป็นความพยายามนะครับของรัฐบาลที่จะแก้ปัญหานะครับ2-3ประการหลักๆด้วยกันที่ผมมองเห็นนะครับคือ1ตั้งใจจะช่วยคนที่อยู่ในระดับรายได้ที่น้อยแน่นอนนะครับประเด็นท้าทายประเทศไทยซึ่งบอกว่าเป็นปัญหามานานก็คือเรื่องของความเหลื่อมล้ำทีนี้ความเหลื่อมล้ำมีหลายมิตินะครับอันนี้ก็มองในเชิงความเหลื่อมล้ำทางรายได้แน่นอนว่ามันมีความชัดเจนระหว่างผู้ที่ได้รายได้น้อยกับผู้ที่ได้รายได้ปานกลางและมากในเมืองไทยเนี่ยมันต่างกันเยอะเพราะฉะนั้นประการแรกตรงนี้เลยคือความพยายามจะไปเติมเต็มให้ผู้ที่มีรายได้น้อยเนี่ยนะครับซึ่งค่าใช้จ่ายแต่ละเดือนตอนนี้ต้องยอมรับว่าสูงมากให้เขาพอมีเรียกว่าหายใจได้คล่องขึ้นนิดหนึ่งนะครับนั่นเป็นประการแรกประการที่สองนะครับต้องเข้าใจว่ารัฐบาลกำลังมองว่าเศรษฐกิจประเทศไทยซึ่งปีนี้ก็ต้องยอมรับว่ามันเติบโตแบบไม่ได้เต็มที่นักเนี่ยนะครับแล้วก็เติบโตต่ำกว่าที่คาดด้วยเนี่ยก็อาจจะส่วนหนึ่งมาจากกำลังซื้อหรือการบริโภคนะครับของประชาชนส่วนใหญ่เนี่ยอาจจะไม่ได้ดีเท่าที่ควรครับเพราะฉะนั้นเนี่ยเราจึงเห็นความพยายามในการกระตุ้นนะครับไม่ว่าจะเป็นชาวนาเติมเงินให้ชาวนา 40,000 ล้านครับไล่ละพันบาทใช่ไหมครับยังมีเรื่องของชาวสวนยางด้วยนะครับ 8,500 ล้านไล่ละพันแล้วก็จะเป็นส่วนของข้าราชการชั้นผู้น้อยเพราะฉะนั้นถ้ามอง3กลุ่มนี้ก็จะมองว่าน่าจะเป็นสิ่งที่รัฐบาลพยายามมองโจทย์เศรษฐกิจอยู่ว่าการขับเคลื่อนเศรษฐกิจต้องอาศัยนะครับการบริโภคจับจ่ายใช้สอยของประชาชนรากหญ้าเพราะสินค้าอุปโภคบริโภคต่างๆเนี่ยก็จะมีการซื้อจากประชาชนเหล่านี้นะครับครับเป็นส่วนมากด้วยเหมือนกันนั้นสองส่วนหลักๆเนี่ยน่าจะเป็นสิ่งที่รัฐบาลพยายามมองคือตั้งใจจะช่วยคนที่มีรายได้น้อยๆเลยให้พอลืมตาอ้าปากได้ให้พอหายใจได้คล่องคอกับ2ต้องการกระตุ้นเศรษฐกิจด้วยนะครับครับแต่ประเด็นก็คือว่าก็ต้องถามว่าเอ๊ะทำแค่นี้มันจะเพียงพอหรือเปล่ากับการกระตุ้นเศรษฐกิจนะครับ
มีการพูดออกมาเหมือนกันว่าในส่วนที่ผ่านมาเนี่ยการกระตุ้นเศรษฐกิจนั้นเป็นไปได้ช้ากว่าที่คาดครับเพราะฉะนั้นก็ลองดูซิว่าถ้าลองเติมตรงนี้ออกมาอีกอย่างนึงนะครับคือที่ผ่านมารัฐบาลพยายามกระตุ้นมาพอสมควรแต่ก็เห็นผลออกมาแล้วว่ามันโตช้ากว่าที่จะเป็นคือมันโตขึ้นมาเหมือนกันแต่มันช้าไปท่านนี้ก็เหมือนกับยาอีกเม็ดนึงครับคือกินยาไปแล้ว 2-3 เม็ดมันยังหายป่วยช้าไปหน่อยฉะนั้นลองเอายากินเพิ่มอีกสักเม็ดดูซิว่าการหายป่วยจะดีขึ้นไหมกับ2นะครับคนที่ได้รายได้น้อยอยู่แล้วเนี่ยนะครับถ้าเขามีรายได้เพิ่มขึ้นเนี่ยเขาก็น่าจะมีความพึงพอใจนะครับในการบริหารงานรัฐบาลในระดับหนึ่งด้วยหลักๆก็คือประเด็นที่น่าจะมองคือเรื่องกระตุ้นเศรษฐกิจด้วยครับเพราะว่าถ้าเกิดจะไปหวังพึ่งการส่งออกหวังพึ่งภาคต่างประเทศเนี่ยตอนนี้ในโลกเนี่ยเศรษฐกิจมันไม่ดีคือตอนนี้ต้องยอมรับว่าโจทย์เศรษฐกิจไทยเนี่ยนะครับมันค่อนข้างซับซ้อนแล้วก็เป็นผมคิดว่าเป็นภาระหนักแล้วก็เคยพูดในหลายๆครั้งตั้งแต่จริงๆช่วงปลายปีที่ผ่านมาช่วงต้นปีก็พูดว่าทุกรัฐบาลแหละครับความเปราะบางของความมีเสถียรภาพของรัฐบาลเนี่ยไม่ได้ขึ้นอยู่กับจำนวนเสียงข้างมากในสภาหรืออำนาจที่มีเท่านั้นนะครับแต่ปัญหาสำคัญคือปัญหาเรื่องปากท้องประชาชนปัญหาปากท้องประชาชนเนี่ยจะส่งผลต่อความเชื่อมั่นแล้วก็ความไว้วางใจแล้วก็ความชอบหรือความพอใจที่ประชาชนส่วนใหญ่เนี่ยจะมีต่อรัฐบาลเพราะฉะนั้นเรื่องปัญหาปากท้องเนี่ยยังเป็นสิ่งสำคัญที่ผ่านมายังแก้ได้ไม่ได้เต็มที่นักเรื่องของเศรษฐกิจโลกเนี่ยนะครับเขาบอกว่ามันมีการฟื้นตัวบ้างพอสมควรแต่เศรษฐกิจไทยก็ยังไม่สามารถฟื้นตัวได้เร็วตามเศรษฐกิจโลกไปด้วยนะครับนอกจากนั้นดูตัวเลขล่าสุดเนี่ยนะครับเพิ่งดูมาเมื่อเช้านี้เองเขาบอกเรื่องการลงทุนล่าสุดทาง BOI ก็ออกมาบอกว่าตัวเลขการลงทุน10เดือนแรกของปีนะครับครับตอนนี้เนี่ยต่ำกว่าปีที่แล้วถึง 10% คือต่ำกว่า10เดือนแรกของปีที่แล้วถึง 10% เพราะฉะนั้นรวมๆกันแล้วเนี่ยผมคิดว่าการกระตุ้นเศรษฐกิจของรัฐบาลนี้คือโจทย์ใหญ่ที่ต้องพยายามเหมือนกับยาที่ผ่านมาเนี่ยนะครับให้ไปแล้วมันยังหายไม่ดีหรือมันยังหายไม่ขาดเพราะฉะนั้นคงต้องให้ยาแบบนี้เพิ่มขึ้นไปเรื่อยๆแล้วก็อาจจะเป็นลักษณะของการลองไปเรื่อยๆว่ามันจะมียาตัวไหนที่จะช่วยได้มากกว่านี้หรือเปล่าครับแล้วหวังว่ามันจะช่วยข้าราชการระดับล่างด้วยแต่สิ่งรายได้น้อยแต่สิ่งที่ต้องระวังอีกนิดนึงก็คือว่าเมื่อนะครับกระตุ้นเศรษฐกิจแบบนี้ไปแล้วเนี่ยทำให้คนระดับล่างนั้นมีรายได้เพิ่มขึ้นมานะครับการระวังก็คือว่าคนที่เป็นผู้ประกอบการจะฉวยโอกาสไปขึ้นราคาสินค้าหรือเปล่าอันนี้ต้องระวังให้ดีๆเลยนะครับเพราะว่าบางครั้งเนี่ยแค่ข่าวออกมานะครับคนที่ขายของก็รู้แล้วว่าโอเคครับคนเหล่านั้นจะมีรายได้เพิ่มขึ้นเพราะฉะนั้นจะฉวยโอกาสขึ้นราคาสินค้าหรือไม่อันนี้ก็ต้องไปติดตามดูรวมถึงถ้าขึ้นจริงนะครับมันจะส่งผลให้ระดับราคาสินค้าโดยเฉลี่ยขึ้นด้วยหรือเปล่าแล้วมันจะไปกระทบต่อผู้ไม่มีรายได้เช่นเด็กนักเรียนเด็กนักศึกษาหรือว่าคนชราด้วยหรือเปล่าอันนี้ก็จะเป็นผลกระทบโดยรวมที่ต้องมาประเมินกันอีกครั้งหนึ่งครับแล้วก็ข้าราชการก็คงจะมีกำลังใจขึ้นแต่อย่างน้อยเนี่ยคงมีกำลังใจขึ้นนะครับในการทำงานข้าราชการที่มีรายได้น้อยซึ่งส่วนใหญ่ก็เป็นคนที่พบปะทำงานบริการประชาชนน่ะแล้วถ้าพูดกันตรงๆเนี่ยนะครับก็ต้องกลับไปถามเหมือนที่ผมตั้งคำถามในเบรกที่แล้วอ่ะไอ้เรื่องแบบนี้จริงๆมันควรทำตั้งแต่รัฐบาลก่อนหน้าแล้วหรือไม่นะครับการยกระดับรายได้ให้คนในชาตินั้นเนี่ยนะครับมันมีรายได้กับรายจ่ายที่มันสัมพันธ์กันไม่ใช่รายจ่ายสูงมากแต่รายได้ยังน้อยอยู่เพราะฉะนั้น2 อย่างนี้ก็สำคัญไม่แพ้กับเรื่องประเด็นอื่นๆเลยนะครับครับเพราะฉะนั้นก่อนจะหมดรายการนะครับเชิญชวนไปดูฟังเพลงเพราะๆผ่อนคลายเป็นเพลงซึ่งร้องออกมาจากหัวใจของข้าราชการเลยครับทำให้ย้อนกลับไปนึกว่าวันที่ตัดสินใจเข้ารับราชการเนี่ยมารับราชการเพื่ออะไรลองไปฟังเพลงนี้นะครับเชิญฮะฉันรู้สึกที่ได้เกิดมาสวมเครื่องแบบสมยาข้าราชการและได้ทำภาระหน้าที่สำคัญรับใช้งานเพื่อพ่อหลวงแห่งไทยสานประโยชน์ของชาติและปวงประชาสัญญาที่มอบเอาไว้ด้วยหลักการลาดล้ำหลักธรรมคำใจภาคภูมิในเกียรติยศศักดิ์ศรีจะเดินตามรอยเท้าของพ่อด้วยความตั้งใจชาติไทยสูงที่
ับเสียงร้องจากหัวจิตหัวใจส่วนลึกของข้าราชการที่มีอุดมการณ์และมีความหมายที่ลึกซึ้งมากนะครับเป็นข้าราชการก็ทำงานเพื่อประโยชน์ของส่วนรวมและเพื่อประเทศชาติถือว่าสุดยอดแล้วนะครับจำขึ้นใจครับอันนี้ก็ชื่อกิจกรรมที่รณรงค์จิตสำนึกข้าราชการนะครับก็เป็นกำลังใจให้เพราะว่าข้าราชการก็คือเสาหลักสำคัญอันนึงที่จะปฏิรูปบ้านเมืองแน่นอนครับปัจจัยข้าราชการนั้นการพัฒนาประเทศก็คงทำได้ยากเหลือเกินนะครับครับทั้งหมดนี้คือมือที่มองไม่เห็นวันนี้ใช่แล้วครับถ้าใครพลาดช่วงรายการช่วง 18:00 นก็ยังสามารถรับชมได้อีกครั้งในช่วง 20:00 นด้วยนะครับใครอยากจะค้ำอีกครั้งนึงตอนผู้รักษาประตูมือที่มองไม่เห็นก็4 ทุ่มเปิดไม่ได้อีกรอบนึงนะครับที่ช่องฟ้าวันใหม่แห่งนี้ครับครับแล้วกลับมาพบกันใหม่นะครับทุกวันเสาร์พบกับดร.ดนุวัฒน์สาคริกและก็ผมสันติสุขมะลงศรีนะครับวันนี้ลาท่านผู้ชมไปด้วยเวลาเพียงเท่านี้ครับสวัสดีครับ